ลามในก้มบ่าจิมเล็บซ่วงบอลดังไงทั้งไงนี้ก็จองมอนเย่บ่ามันเย่ปีมาสั่นชุ่ยๆอกุยสิริทำไมบอลดังไงมาสั่นชุ่ยๆคืออกุยสิริทำไมคือยำกิดท่าขยำบ่ายำเฟอหมกหมอดแบบนี้บ่าดังไงไปเมื่อสะอาดบ่าอย่างสะอาดดังไงยำบานตำหลังมาบุญปรามเกลืองให้แดดหมกหมอดประเภทนี้นะดังไงให้ต่อเติมยำกิดท่าเฟอหมกดังไงเพราะยำบานเฟอสติ๊กเกอร์เฟอสกรีนเมารวยอ๋อให้ให้มาเครื่องเนี่ยผมบอกมาเครื่องนี่เตรียมยาไงนังเตียดมาแต่บองมวยนี่กดทาจองบานประเภทไอตรองทอมบอกเถอะนังไงบองกดจองบานประเภทไอตรองทอมจังเต้ให้ยังประเภทไอตรองทอมนังเวียอัดเตยจะมวยจะมวยมุกหมดแบบนั้นนังบอกนังไงให้แต่จังขยำกิตาខ្ញុំសរសេរសេងដៃបិទបាទសេដៃបិទពូទោះបីយ៉ាងណាខ្ញុំក៏អត់បានធ្វើច្រើនដែរប្រភេទឲ្យត្រង់ធំបាទហើយដើមទុនវាខ្ពស់ណាស់អញ្ចឹងទៅវាធ្វើឲ្យខ្ញុំលក់តម្លៃសមរម្យទៅឲ្យបងប្អូនហ្នឹងអត់បានហ្នឹងហើយហើយអញ្ចឹងបងមួយនេះគាត់កំងថាឲ្យសមដាក់ឲ្យត្រង់ធំឲ្យគាត់បន្តិចទៅហ្នឹងហើយហើយខ្ញុំក៏បានធ្វើតម្លើងរួចថ្ងៃនេះគេថាផ្ញើបាទដាក់ផ្ញើទៀតនឹងហើយនឹងមានតម្លើងបន្តទៀតបាទពី3គ្រឿងទៀតម្សិលហ្នឹងថ្ងៃសៅណាម្សិលថ្ងៃសៅបានផ្ញើទៅបានផ្ញើទៅបតាហ្នឹងហើយបាទហើយមួយទៀតថាស្រីថ្មីហ្នឹងវាខុសពីស្រីមុនបែបណាខ្លះបាទវាអត់ខុសទេមានតែបន្ថែមបាទមានតែបន្ថែមបងប្អូនមានបន្ថែមវាអត់មានដកចេញទេអ្វីដែលថាយើងថាល្អហើយក៏ទុកវាទៅតែយើងដាក់ option មកឡើអាបន្ថែមមកទៀតគឺពីមុនវាមានបាទសេរីអាវលីនធំនេះបាទ VA នេះវ៉ូលំពែណាវលីនធំរបស់វាហើយមានចរន្តមានញាក់មានញីហើយនៅមានបាញ់ហឺតបាញ់ចរន្តហឺតតែលាយក្នុងអាគុយហ្នឹងដើម្បីឲ្យអាគុយឆាប់ពុះអាគុយហ្នឹងវាឆាប់ជំរុះស្នឹមហ្នឹងបាទវាមាន 1K ហើយនឹង 7.5K បាទហ្នឹងហើយអានេះកងតាអនអប់ហ្នឹងអនអប់ហ្នឹងគឺមានន័យថាយើងអនវាសិនទៅចរន្តហឺតនេះវាធ្វើការណាបាទយើងអនមកឲ្យអាហឺតនេះសិនហើយយើងកាច់តែ 1K ឬមួយក៏ 7.5K ហ្នឹងក៏យើងកាច់ទៅបាទហើយអានេះនៅដដែលណាបាទខាងលើនេះបាទខាងលើនេះនៅដដែលគឺគិតថាអ្វីវាល្អហើយយើងកុំទៅផ្លាស់ប្ដូរវាហើយខ្ញុំបន្ថែមមកខាងក្រោមទៀតណាបងប្អូនខ្ញុំបន្ថែមមកខាងក្រោមទៀតអានេះប្រភេទ slow slow ហ្នឹង slow ដើម្បីអីបាទ slow ហ្នឹងដើម្បីថាឲ្យអាគុយដែលថាវារឹងក្បាលណាស់ហ្នឹងណាបាទវារឹងក្បាលណាស់ហ្នឹងវាអត់ចង់ងើបសោះយើងក៏ slow ជួយចង់និយាយថា slow ហ្នឹងដូចវីដេអូខ្ញុំធ្វើទៅថ្ងៃមុនអីហ្នឹងគឺម្ជុលវាដើរឡើងដល់កំណត់ឧទាហរណ៍ថាយើងដាក់30អំពែយើងដាក់30អំពែឬ25អំពែហ្នឹងម្ជុលវាឡើងពី0ទៅដល់30ឬ25អំពែហ្នឹងហើយវាក៏ចុះវិញហើយហេតុអីបានវាឡើងចុះយើងមិនដឹងថាវាទៅជំរុះមិនអញ្ចឹងណាគឺចង់និយាយថាពេលម្ជុលឡើងវាបុកចរន្តទៅតាមម្ជុលដែរបាទភាគរយណាបាទវាចុះមក0គឺមានន័យថាវាបិទចរន្តដែរគឺចង់និយាយថាទៅកត្រាអាគុយបាទទៅកត្រាអាគុយទៅដាស់អាគុយវិញបាទទៅដាស់វាឲ្យវារស់ឡើងវិញហ្នឹងហើយ slow slow ហ្នឹងបុកទៅដូចថាមកតឹងទៅហើយចុះមកវិញបុកទៅមកតឹងទៅចុះមកវិញដូចប្រៀបធៀបដូចអ៊ីនសរបាទដូចអ៊ីនសរអ៊ីនសរម៉ូតូយើងអញ្ចឹងបាទហ្នឹងហើយហើយញាក់ញីក៏បើករួមគ្នាបានទាំងអស់បាទហើយបាទចង់បញ្ជាក់បន្តិចទៀតបងប្អូនគាត់ថាតើកងតាក់នីមួយនីមួយវេលីនីមួយនីមួយយើងស្រីពេលណាយើងឈប់ពេលណាហើយអាគុយប្រភេទប៉ណេះប៉ណេះហើយធ្វើប្រហែលម៉ោងបានហ្នឹងគឺចង់និយាយថាវាយើងអត់មានកំណត់ទេព្រោះអាគុយដែលថាវាខូចនីមួយនីមួយវាអត់ដូចគ្នាទេភាគរយវាខូចមកអត់ដូចគ្នាសឹងតាម 100% វាខុសភាគរយការខូចរបស់វាខុសគ្នាណាបងប្អូនហ្នឹងហើយអញ្ចឹងបន្តថាយើងត្រូវមានម៉ាស៊ីនវ៉ាស់ CCA បាទម៉ាស៊ីនវ៉ាស់ CCA ហ្នឹងវ៉ាស់ CCA អាគុយបាទ CCA អាគុយចង់ដឹងថាគុណភាពអាគុយហ្នឹងមុននឹងជួសជុលហ្នឹងវាគុណភាពមកហ្នឹងបានប្រហែលភាគរយណាប្រហែលភាគរយហើយនឹងការប្រើការភ្លើងហ្នឹងយើងជាទូទៅយើងប្រើឧទាហរណ៍ថាយើងចាប់អំពូលចាប់អីក្នុងផ្ទះហ្នឹង3អំពូលហ្នឹងវាបានថាពី3ម៉ោងអស់ហើយអាគុយ78ឬអានេះគេសេថា100ណាអាគុយ100តែជាទូទៅបើវាស់មែនតើជម្រៅរបស់វាអត់ដល់100ទេ
บ่าญมไว้ตา80 90จ้อนังไงแต่เกเซมา100บ่าให้เลขโกดเวียอ่า135พองเลขโกดเวียนะบ่านี่ญาติจมปอกุยนังไงยิงบ่ามันดอนนะดอลบ่าดอลสรีมวยหน้าบ่าให้แต่งจังอกุยนี่มวยนี่มวยยิงอดกำเร็ดทายิงตรือสรีอันนี้มุนตรือบากอันนู้นมุนคือจงยิธาเลือกดำบงยิงจับอกุยป๊อดบ่าจับอกุยให้จังยิงตรือสรีบ่ายิงดังไงบัดอุปกรณ์บ่าวุลินเนี่ยวุลินยี่ไอจะร้อนไอต่างอ้อยิงบัดไอ้อ้อสั่นแต่ไปยังจับอกุยเต๋อยังอัดตัวบากไอเต๋อให้แต่งจังเวสัมดายวอลอกุยในเลือไอตรองนี่จัวเลือจัวเลือดาทาวอลนะจัวกร้อมดาท้าอัมเปียอซออาบ่าซอเอนั่งคืออัมเปียอัมเปียจัวจัวกร้อมนี่ให้นั่งอัมเปียมจุลเวโดยขณีจุนก้าเวเลือกควักขณีติดตัวตีให้แต่งจังยังดายังมือบัดท้ายยังอดดาประเพณจุลอนาล็อกเต๋ยังมือแต่ดิจิทัลเมื่อแต่ดิจิทัลจังยังอดดังเตะผู้ดิจิทัลเวลโหลดเลื่อนเวลพลัดโดเลื่อนจังยังอดดังกาถือกาบอกมาสั่นนะนั่งไงให้จังเขยิบกับบานเลียอนาล็อกโจมาจมูกดำใบเมื่อคืนจะบาดเจ็บสดายนั่งไงไปเพลิงเวลาจะร้อนเวลบกตะกุยให้ล้างโจเวลถือกาไม่ได้เวลบังตะกุยนั่งคือยังคืนเวลเจ็บสดายเชียงให้บางยังเมื่อดิจิทัลตั้งเวลโหลดนะเวลโหลดเลื่อนเวลมันลงตรงเลื่อนให้แต่จังเวลเมื่อตั้งเวลเวลมุกบ่าให้ขังเลือวอลขังกร้อมอัมเปียอันนี้อัมเปียบ่าสำหรับยังเมื่อคืนกาถือกาบ่าโอเคยังจับอกุยรุ่นยังเต๋อเวียสำแดงวอลอกุยทานในซอยประมาณอุเตียฮอท่ายังจับตะเกียบตะอกุยวะจับตะเกียบตะอกุยให้จับปอดยังเต๋อยังเอาตอนตำลังไอเต้แต่วอลอกุยเวียสำแดงปราบยังท่าอกุยมวยเนี่ยนะอกุยมวยนาก็ได้อากุยมวยนักได้เวียสำแดงปราบวอลอกุยเข้าเข้าเนี่ยเมาอุเตียฮอท่ามวยนี้เวียปราบเมาดับวอลดอกบอลนั่นคือมีในท่าอากุยนั่งเพลิงอ่อให้นะเพลิงอ่อเลี้ยงให้เหมือนถ้าเคยโอ้นักซอลตั้งดอกบอลไอเตียนเนาะเหมือนเทอากุยดอกตาดมันดอกบอลดอกมวยบอลนั่นคือวิอ่อให้อยู่ในซอลตาบอลแดดแกให้ตาบอลแดดน้องฝนนั่งไงให้แต่งจังให้ยืนเคยถ้าดอกบอลดอกบอลเชียงยืนประหารบ่าเวลินบ่าเวลินเมาส์ยืนประหารเวลินทอมวีเอวอลอัมเปียนั่งเวเนจมุ่ยแค่นั้นยังประหารมาเปย์ขณะเดาทายยังกับปงประหารนี่ยังมือบามโจลเวลาตามนั่งไงกับอาบังยะนีกับอาบังไอถึงอ๋อนะยังทลังเวสันเปย์ยังประหารตั้มโจลเวตามเมาอากระอากุยมันคือยังดักดับมวยวอลไอยังดักประหารเจดอัมเปียนะยังดักดับอัมเปียมงัวเวสันให้แต่เปย์ยังงัวแต่ยังคืนเวพลาปโดบ่าไปพลาดโดอัมเปียไปจัดแต่ล้างหรือก็ไปจ่อนั่งไงอันนั้นจะปวดได้ทายยังจับดำงอตำบงนั่งไงยังมึงงอเวียยังงอนั้นให้บัดทายยังบากมาให้ดอกหรือดอกปรำเปียยังบากมาให้ยังบากสโลมุนกับบานใส่แต่ยังได้สโลอันจุลล้างจ่อนั่งนะให้นั่งบากยีตามเทียบกับบานบ่ายังประคอมเวียนะนั่งไงคอมเวียเกียบสังกัดเวียนติดตั้งนั่งไงดับเบิลไอไปฉับรัวให้บ่าเวียรัวยังเมื่อคืนดังท่าวอลคังเลือพลาปโดให้จงดังยังแบบเจียตัมบงยังจงดังวอลตรุยังแบบดอกตะเกียบตะวัววีซีซีเอที่บ่าซีซีเอแบบตะวัวกับบ้านในยังแบบตะวัวลินทอมในม้าเวียปราบวอลกุยมาเลยนั่งไงโดยไปเจียไปคังเลยเนาะนั่งไงยังเคยแต่แบบปลาปลาโดเออบอลหลังหายยังก็ปลาต้อการมึงงอให้ไปถ่ายเตี๋ยด้วยมือก็บักเฮิร์ดบักไอช่วยเตี๋ยกับบานเด็กคืออุปกรณ์เนี่ยยังบําเปียมาบานยังบานอธิบายจราอ้นคลิปให้จราอ้นวิดีโอให้นะคือยังบําเปียมาเหมือนถ้ากำหนดไอบักมือนามุนมือนากรอยเตี๋ยนะบุ๋มคือยังดำมาดำใบไอเมียนเพลย์เจอหรือไอจราอ้นบําพอดดำใบกาจุ่ยๆละกุยนั่งไอเมียนประสิทธิเพียบกันแต่เลื้อนกันแต่ละอนั่งไงเดินยังดำมาจราอ้นนะให้แต่งจังวิ่งควบกู้จมูกนั่งบงโอนแต่ดอกพิศาวประทายมเตียนนะบงโอนแต่ดอกพิศาวประทายมเตียนบงโอนกิตาบางมวยนี่เนี่ยหรือ
นี่นั่งเวียคุยเวียฉับปูเชียงเวียฉับลางเชียงบางคนก็บาดตือบาดจุยต้องอ้อกับบานอันนั้นปัญหาเตะบ้าให้เนี่ยนั่งไงจงเป็นเจี๊ยบไปคังเนี่ยติจะร้อนนี้ยังบาดบานเลือกเลงแต่ยังบาดเนี่ยนะปุ๊บปีนั่งเวียจวบขณีบ้าจะร้อนคือใส่บ้ายังบาดเนี่ยบ้ายังบาดเนี่ยมาเปียกกระดาษอันนี้ไปโหลดชวัดเมาให้ไปเคลียร์เป็นโซนเวลาชวัดเวทเลียเป็นโซนโซนให้แต่งจังมันอ้อยเวทเลียเตอร์ดอโซนโซนให้ยังเสียนี่ตามเมาบ่าเสียจะร้อนตามเมาตุ่มเวียกับอ้อยเลียโซนโซนตุ่มอ้อยเลียมาวิ่งกลุ่มตุ่มปรามเปียหรือดอมเปียขณะเปียเดี๋ยวเวลาอังเปิงนั่งมาพยมเปียนะอุติหอเวลาอังเปิงนั่งมาพยมเปียให้บ่ายังอัดเสียจะร้อนเวทเลียมาโซนให้แต่งจังยังจองตุ่มจะร้อนคล้าอ้อยเวียเลียมาพ้องให้อันเมียนจะร้อนป่าให้เกี่ยปรามเปียเตอร์ดอมเปียนั่งหยอดตะขนาดคุยพองแต่จังยังเสียนี่ผ่านว่ายังเคยยังโจลวิทย์เลี่ยมเอาเนื้อเตอร์ถมน้ายังจงออยวิทย์เตอร์ถมน้ายังก็เสียมาบ่านี่คือจะร้อนนะบ่ามีนบกโอนยังจะเนื้อเนื้อสงสัยวิลินมวยนี่บ่ากดตัวดอลโยลจุ่มเรือบอกวิทย์ท่าวิทย์เถอการเหม็ดนะบ่าเนี่ยยีเซ็งเซ็งนั่งกดโยลเอาหายหายแต่จังกดยาตะสัวให้เข้มกับจีเยี่ยมอธิบายเรื่องนั่งออยกดบ่านั่งไงได้จะร้อนนะนั่งไงบ่าโดยเคลียร์ของปอนโดยเคลียร์มาเส้นมือนี่ก็โดยเคลียร์เด้อบ่าโดยเคลียร์แต่ก่อนนี่ได้ตรงทอมไอ้ก่อนนะยังไงยำเทอร์สิกเกอร์ให้ได้บันยำได้ตรงบ่าอันนี้แห่งโต้บ่าเวียโต้เวียโต้ล่อพ้องให้นางเวียตำลายเวียก่อนมันเสกปูให้จังเต็กยำไอ้เทอร์ตำลายมาเส้นนี่ลู่ต่อไอ้บงโอนเตียบบานนะยังไงคือกรุบยางจีเยี่ยมเหมือนแม่นทางก็ยำจะตะเกียบอุปกรณ์ไอ้เท่าไอ้เท่าเจ้าหอยลุ่ยทลายเหมือนได้นะยำเจียมเก็บอุปกรณ์นั่งไอ้เวทเท่าแมนเวทปลาบานแมนประสิทธิเพียบบานอ๋อให้เธอทำลายไอ้บุกโอนไอ้บานแห่งเตียบมุนมาเส้นปุ่นนี่นะบุกโอนมาเส้นปุ่นนี่ตะบงล้างเจงทางปีชั้นนำเตยชั้นนำเตยมวยนี่มวยปีรอยล้านะบุกโอนมวยปีรอยแต่แล้วยำเจียมเธอบ่าเธอจันจานยังเตยเจ้าบานถมสรีสามุนนั่งยำโจบ่าสรีมุนดำออนเมียนออปเซนขังกรอมนี่นะบ่ายำโจบานตุมมารอยหายก็จุยทลายจุยทลายสิวาพญายำเตอร์บ่าหายตาสรีทำไมเตี้ยยำปะแทมออปเซนมาปีเตียดบ่าปะแทมมุ้ยไปสัตตะลุยนะสัตตะปลาลุยให้มุกโอนนั่งเออพลิกปรามบ่านี่เกียร์เจียกองตะสำหรับสะอากุยให้นางจุ๊จุลอากุยคือโยเต้ยังปลาบานตั้งปียางมองยังจุ๊จุลพ้องยังสะอากุยกับบานเตียดยังไงให้บัตหาสะอากุยยังไอสะอากุยต่อดอลใส่สัมบิวอลนะใส่สัมบิวอลอันเปียกับประคอมเป้ยังสะบานยังไงจงยิ่งถ้ายังต่อจะสีอากุยใส่สัมบิวอลกับเพชรโซลาปลาจมูกโซลาปลาไอ้นั่งใส่สัมบิวอลยังสะบานแต่บัตจุ๊จุลหามบ่จุ๊ลยังจุ๊ลบานนั่นมาดองมากรอบเตะผู้โดยยำไปเจียไปข้างเลิมเหมือนนั่งทาอากุยเวียโคดอดโดยขณีเตะให้แต่งจังยังโยมาเก็บจุ๊ลต่อจะสีปีกรอบแต่บุญกรอบไอกระด้อยใส่สมบัยวอลนั้นให้บากานายังต่อจะสีอากุยในมุ้ยเวียอัดสมาขณีแต่งจังเมียนอากุยนาคละจงเขาขนมเราเวียอากุยบุญนั้นบาเมียนอากุยมุ้ยนาจงสาวจังเก๋คืออาบใบนั้นจวนเธออากุยมุ้ยนั้นเขาแต่งดองนะนั่งไงจังบันทายยำไอ้ใบใจไอ้จุบ้าตาบันทายจุ๊ลยืนสกจัดมาดองมวยบ่ายังเฮานะตุ่มปีกรอบบานปีกรอบบานนะต่อจะสีมาไพบุญวอลปีกรอบบานเลิกเล่นจากกุยนั่งยังวอเตอร์คนเพียบเวียปะหะปะหะขณีเพียรอยอัดเลิกขณีจราจังคือยืนจุ๊ลบานมาดองปีกรอบปปอนมาไพบุญวอลนั่งผ่อนยำจ่องเจี๊ยปนังบันตินั่งไงเมียนองค์โอนยังจะจราได้สู่ทางยำเกียบมาดองบุญกรอบบานอ้อนจุ่มๆมาดองมันกรอบบ่านั่งไงจังมาปิเจตนังจุ่มๆบ้านบุญกรอบกับบ้านนั่งองค์โอนไอตาคุยองค์โอนบุญกรอบนั่งคนอุปเพียบประหะขณีเพียรอยกับไอเลือกขณีจรามันไอเลือกจราทำแต่นะกระตงบ่ากระตงกระตุยนะกระตุยมาสันวสีเสียเพียรอยบ่เวียกระตุยเวียตุ่มปรามอัพทางนั่งปรามเจาะบ่าโบกดอกมันเลือกปีปรามเพียรอยกระตุยนะยังจะรวมเนี่ยบานใส่สมบัยวอลให้บักตุยตัวเล็กบอมาเซนวอซีซีเอเวลาคอกเนี่ยเมย์ให้ได้ให้ยังกับตัดด่างมวยสายนั่งไปจวนงอไปจวนงอมึงโอน
บ่าให้เมียนไอ้เตี้ยบ่าโอเคไงนี่ยำเรียบจอมดาพญาไอ้บองมาเครื่องแต่ไหนสันมวยนี่บ่ามวยนี่ตำลายเบียงทลายเจียงเครื่องนี่นะบ่าอันนี้ยำเธอบานตำลายเวียอะไรนี่ยำเกียบเตียบบมพอดให้นะยำเกียบเตียบบมพอดให้บานมาร้อยแซ่บดอลลาร์บ่ามาร้อยแซ่บดอลลาร์ให้เนี่ยเวียพิเศษมันติดแต่ตัวแต่อันนั้นสติ๊กเกอร์ปูมุกยำอดบานเธอมาจราให้เวทลายโดยยังปรับครั้งเลยนั่งเวทลายนั่งยังกอดบานเฟอร์เจียสติกเกอร์มาบัดโดยสีสีได้ยังเฟอร์แต่มาดองนะสีนี่คือยังเฟอร์จานแต่มาดองแต่จังยังเฟอร์สติกเกอร์เฟอร์ไอมาตกจานให้จีให้คือสีนี่ก็มองไปใส่ก็มองไปใส่นั่งทลายเจียงนั่งผมทลายเจียงอันนี้มุกหมดสะอาดให้แต่เท่าเจียงอันนี้อันนี้เวียงทลายเจียงไอตรองนี่ก็ทลายได้บ่าตรองนี่ทลายให้แต่จังยังเฟอร์ต่ำหลายเตี๊ยบบานถมปนังบ่าโดยนี่มารอยสายบ่านี่มารอยหกบ่าให้บัดทายโยลอ้อยำจงไอปลาสีนี้วิ่งบ่าเวสอาดท้องให้อุปกรณ์กรุบยางยำเตรียมมากรุบแต่มาดองนะบ่ายำเตรียมมากรุบแต่มาดองจังเวียกาดำหลังกาผลัดน้องเวียเลือนเชียงแต่นี่เวียปิเซ่จังก็ตัดตัวบานเธอบานเด็กเนี่ยแต่ปลาไปเวียนติดเตอร์บ่าเมียนไอเทียงบอลบ่าจังยำสมบ่าสมประจบิโตตมเนจนะบ่าให้บงบอลเมียนกาเงินชงอลไอเมียนอยู่บอลไอจงประทานไปสะสมมาขยมจังเต้สมนังไงคอมเมนต์มาข้างกราวิโตบ่าข้างกราวิโตนี่มั้งบ่ายังจะเจ๊กเนี่ยปีเรื่องมาเซนโจโจกุยหรือมวยเกาะเอาไว้เซ็งเซ็งเตี้ยอินเวอร์เตอร์หรือเกาะปปอนโซล่าไอนั่งกรุบยางบ่าจะเจ๊กบานสู้เขยิมบานตัวใบมันติงกระด้อยก็สู้เขยิมบานได้บ่าโดยรอไงนั่งเขยิมก่อช่วยไอ้ปูนเมียนมุกโอนได้กลายหน้าเขยิมแจ้บ่าตรงหน้าเขยิมแจ้เขยิมดังเขยิมก็ช่วยไอ้ปูนเมียนเตอร์บ่าทายเขยิมดังเขยิมดังเธอไม่ได้นะบ่าเอาคนจ้างปูนสลาม